안녕하세요. 훈이들 파파입니다. 자, 오늘은 3월 7일 일요일입니다. 어제 그 영상 촬영했던 게 그 녹음이 안 돼가지고 그 삭제하고 오늘 아침에 어제 작업한 내용에 관해서 영상을 올렸습니다. 뭐 제 같은 경우는 이제 편집을 좀 이쁘게 하고 그런 능력도 없다 보니까 영상을 올리는데 시간이 한 10분 정도 뭐 되는 것 같습니다. 그래서 아침에 간단히 올렸고, 자, 오늘 작업한 내용에 관해서도 자, 나중에 올리도록 하겠습니다. 자, 오늘 목수 두 분이 오셨습니다. 자, 그리고 오전 중에 그 전기 하시는 분이 또 오셨습니다. 자, 그래서 이 두 가지 작업한 내용에 관해서 말씀을 드리도록 하겠습니다. 자, 먼저 이쪽에 한번 보시게 되면, 자, 비닐하우스를 이렇게 제작했습니다. 안에 그 파이프 같은 경우는 이제 폐자재라 보시면 됩니다. 그 동네 이제 그 농사 지으시는 이제 주민분들인데 두 분께서 오셔가지고 이렇게 작업을 해주셨습니다. 자, 한번 열어볼까요? 자, 이런 식으로 해가지고 이렇게 여는 겁니다. 자, 안에 한번 보시게 되면 자, 어떻습니까? 자, 크기는 이제 3m에 4m 정도입니다. 뭐 오랫동안 쓴 자재다 보니까 녹도 썰고 좀 그렇습니다. 어쨌든 이거 뭐 쓰는 데는 전혀 지장이 없고, 자, 그 농사 지으면서 제가 이렇게 좀 교류를 좀 하다 보니까 자, 부탁을 좀 들어준 것 같습니다. 이것도 두 분이 오셔가지고 한 4-5시간은 이렇게 걸린 것 같습니다. 자, 그래서 비닐하우스는 자, 이렇게 마무리됐습니다. 자, 그 다음에 외벽에 보시게 되면 이제 벽부등을 3개 달았습니다. 이 자체가 이제 마감이기 때문에 그냥 바로 이제 부착만 하면 되는 거죠. 자, 그러고 나서 위쪽 같은 경우는 이제 검정색 실리콘으로 해가지고 이제 비가 왔을 때 물이 들어가지 않도록 이렇게 작업을 했고요. 자, 그 다음에 목수분 두 분이 작업한 내용입니다. 그 오늘은 거의 이제 벽면, 자, 벽면 이렇게 그 합판 붙이는 작업을 한 분이 하셨고요. 이렇게 이게 벽면 붙이는 작업입니다. 자, 보기보다 시간이 좀 많이 걸립니다. 그리고 다른 한 분은 화장실 내부에 그 합판을 붙이고 이런 식으로 작업했습니다. 자, 이쪽에는 또 석고도 붙였고요. 화장실이 좀 어떻습니까? 좀 많이 작죠, 그죠? 자, 이거는 화장실 창입니다. 자, 이쪽에 이렇게 작업했습니다. 자, 그래서 제 생각에는 마감까지 기본적으로 한 이틀 정도 이렇게 작업을 좀 해야 될 것 같고요. 원래는 이제 토요일, 일요일, 월요일 해가지고 좀 마감을 지을까 했는데 토요일 날 이제 목수분이 안 오시는 바람에 내일 작업을 하고 화요일 이렇게 작업을 할지 안 그러면 또 이제 주말에 할지는 아직 결정하지 못했습니다. 자, 천정이 한번 보시게 되면 이제 그 자작 합판이 마감이기 때문에 그 이렇게 매립등을 다 이렇게 부착을 했습니다. 자, 그리고 용마루 쪽에 만나는 곳은 그 T파이프 조명을 한 3m 정도 이렇게 길게 좀 붙일 예정입니다. 어쨌든 전체적으로 좀 밝지는 않습니다. 좀 이렇게 포근하게 자, 쉴 수 있는 공간이다 보니까 조명 색깔도 이제 전구색으로 이렇게 그 다 결정을 했습니다. 자, 형광등 색 같은 경우는 유일하게 이 주방 쪽에 조명만 이렇게 형광등 색입니다. 자, 자작 합판을 보시게 되면 패턴은 이런 패턴인데, 자, 그런데 제가 이렇게 그 샌딩 하면서 좀 자세히 좀 확인을 해 보니까 자, 마감이 좀 불만족스러운 좀 부분이 좀 제법 있는 것 같습니다. 기본적으로 이제 그 맷지 같은 경우는 한 3mm 정도 좀 얇게 좀 하고자 했는데 이게 좀 규칙적이지 못하고 좀 넓은 곳도 있는 것 같고요. 하지만 이렇게 높은 곳에서 이렇게 지붕 작업이다 보니까 이거는 또 어떻게 할 수 없는 것 같습니다. 이 정도 하고 좀 넘어가야 될 것 같고요. 자, 그래서 어제 수성 바니쉬를 칠하고, 자, 화면에는 좀 어떻습니까? 좀 색이 좀 이렇게 짙어진 것 같죠? 이런 식으로.
자, 그래서 이까지 목수분께서 작업을 하셨습니다. 그리고 다락 쪽에, 저 안쪽에 이제 벽면도 작업을 했고요. 그래서 내일 같은 경우도 이제 달아서 이렇게 그 벽 쪽에 그 합판 붙이는 작업, 그리고 창틀 주변도 이런 식으로 합판을 붙여가지고 나중에 그 집성 합판을 좀 붙이기 위한 하지 작업이죠. 이런 작업도 좀 해야 됩니다. 자, 내일은 아침에 이제 이 외장 작업부터 이렇게 시작할 겁니다. 이걸 마무리하고 비계는 이렇게 다시 반환을 좀 해야 될 것 같고요. 그리고 이 처마 밑에 한번 보시게 되면 이게 센서 등입니다. 원래 이렇게 놓는 센서 등은 없는데 센서 등을 제가 알아보니까 거의 대다수가 이렇게 10인치입니다. 10인치 같은 경우는 아마 지름 자체가 한 25cm가 더 넘는데 너무 이렇게 그 센서 등이 좀 크고 해가지고 그래서 제가 어떤 식으로 했는가 하면 저렇게 4인치 매립등을 사용하고요. 자, 그 옆에 이렇게 센서를 별도로 달았습니다. 자, 그래서 뭐 천장 같은 경우도 이렇게 다 부착을 했습니다. 자, 이틀 동안 제가 뭐 특별히 한 일은 없지만은 이틀 동안 이렇게 왔다 갔다 하니까 많이 또 지치는 것 같습니다. 어제 그 루나우드 제가 올스테인을 2번을 칠했는데, 자, 이거 오늘 좀 정리를 좀 하다가 루나우드 이렇게 그 칠하지 않은 게 한 장을 제가 발견했습니다. 구석에서요. 그래서 이거하고 한번 색감을 한번 비교해 보십시오. 이쪽은 이제 2번 칠한 어떤 그 올스테인을 2번 칠한 루나우드고요. 이쪽 같은 경우는 칠하지 않은 겁니다. 한번 보시게 되면 확연히 차이가 나시죠. 자, 그래서 앞으로 외장재를 이렇게 목재 사이딩으로 하시겠다는 분은 반드시 그 혼자 하기 힘드시면 그 인력에서 사람을 불러가지고 이렇게 2번 정도는 칠하고 부착을 하십시오. 일부 제가 유튜브를 보니까 그 외장재를 부착하고 나서 오일스테인을 칠하는 경우가 있던데, 자, 그러면 한번 생각해 보시면 안쪽 부분 같은 경우는 칠할 수가 없겠죠. 자, 외벽만 이렇게 칠하게 되는 거고, 그리고 이 외장재가 TNG를 해가지고 꼽는 부분도 있습니다. 그래서 그쪽도 이렇게 칠해 주는 게 좀 내구성이 더 좋지 않나 생각합니다. 그래서 올스테인은 꼭 빼먹지 마시고, 자, 반드시 이렇게 좀 칠하기를 권합니다. 칠하고 나서 2번 정도 자 부착하는 게 좋을 것 같습니다. 자, 그러면 오늘 그 작업한 내용에 관해서 말씀을 다 드렸고요. 자, 이만 줄이도록 하겠습니다. 자, 감사합니다.